한강 불빛 공연 드론 라이트 쇼 5회차 쉬엄쉬엄 페스티벌. 자, 이제 한강의 밤하늘을 수놓을 그 화려한 공연의 막이 지금 열립니다. 여러분 준비되셨죠? 함께 즐겨주시길 바랍니다. 10, 9, 8, 7, 6, 5, 4, 3, 2, 1.
네, 여러분 즐겁게 즐기셨습니까? 아, 너무 신기하고 재밌었죠? 네. 자, 드론 쇼를 즐겨주신 우리 모두를 위해서 박수 한번 주실까요? 네. 저는 개인적으로 처음 드론 쇼를 접했는데 너무 신기하고 좋네요. 자, 그리고 여러분 지금 끝났다 하더라도 저희 중간중간에 계시는 안전요원분들의 통제는 꼭 따라 주셔야 됩니다. 자, 이상으로 2024 한각 불빛 공연 드론 라이트 쇼 5회차를 모두 마치도록 하겠습니다. 여러분 즐거우셨죠? 네. 자, 근데 여러분도 당연히 아실 겁니다. 지금 굉장히 많은 분들이 함께하고 계시기 때문에 혼잡스러울 수 있습니다. 주변에 안전 요원분들의 통제를 꼭 따라주시면 대단히 감사하겠고요. 그리고 앞서 말씀드렸다시피 드론쇼가 끝났다고 하더라도 저희 공연은 계속 이어집니다. 그렇기 때문에 너무 무리해서 지금 당장 귀가하겠다라는 생각보다는 조금 더 쉬엄쉬엄 여유 있게 저희 남은 공연들도 즐겨주시면서 안전하게 귀가를 해주시면 대단히 감사하겠습니다. 자, 관객 여러분들, 귀가하시는 거 너무 중요합니다만, 통제에 따라서 잠시 앉아서 대기를 해주시면 대단히 감사하겠습니다. 자, 그리고 앞쪽에 계신 분